ఉద్యమంలో కోట్లాది మంది భారతీయుల్లో వందే మాతరం గేయం దేశభక్తిని నింపిందని బీజేఎల్పీ నేత ఎమ్మెల్యే ఏలేటి మహేశ్వర్ రెడ్డి అన్నారు. భారత జాతీయ గేయం వందే మాతరం 150 ఏళ్లు పూర్తవుతున్న సందర్భంగా నిర్మల్ జిల్లా సోఫీనగర్లో తెలంగాణ బాలికల గురుకుల పాఠశాలల్లో సామూహిక వందే మాతరం గేయాన్ని ఆరోపించారు. करोतु कल्याणम् आरोग्यं धन संपदः शत्रुबुद्धि विनाश वन्दे मातरम् मलयज शीतलां शस्यश्यामलां मातरं वन्दे मातरम् कृष्णकुलकितया कुसुमिता